సడన్గా హికప్ స్టార్ట్ అవుతాయి కదా, అది నార్మల్ కాదని తెలుసా? మనం వాటర్ తాగితే ఆగిపోతాయని అనుకుంటాం, కానీ అసలు రీజన్ ఏంటని ఎప్పుడైనా ఆలోచించారా? కానీ నిజం ఏంటంటే అది మీ బాడీ గ్లిచ్. అవునా మధు? మన బాడీలో డయాఫ్రామ్ అనే మజిల్ ఉంటుంది. అది సడన్గా జర్క్ లాగా మూవ్ అవుతుంది. అప్పుడు ఎయిర్ సడన్గా లోపలికి వెళ్తుంది. అందుకే హిక్ అని సౌండ్ వస్తుంది. కొన్నిసార్లు బ్రెయిన్ సిగ్నల్స్ కన్ఫ్యూజ్ అయ్యి అలా ఎలా? బాడీకి రాంగ్ ఇన్స్ట్రక్షన్ పంపిస్తుంది. అది మీ కంట్రోల్లో ఉండదు. అది ఆటోమేటిక్ రియాక్షన్. నెక్స్ట్ టైం హికప్స్ వస్తే రీజన్ తెలుసు కదా. ఇలాంటి మరిన్ని ఫ్యాక్ట్స్ కోసం మధు టాక్స్ తెలుగు ఫాలో అవ్వండి.